అందరికీ నమస్కారం. మీరు వింటున్నారు పాడ్కాస్ట్ సిరీస్ అనుభవ్, వయోధికుల అనుభవాల జీవన సౌరభం. హెరిటేజ్ గ్రూప్స్ మరియు నేషనల్ ఇన్స్టిట్యూట్ ఫర్ సోషల్ డిఫెన్స్, మినిస్ట్రీ ఆఫ్ సోషల్ జస్టిస్ అండ్ ఎంపవర్మెంట్, గవర్నమెంట్ ఆఫ్ ఇండియా, మీడియా ఫర్ కమ్యూనిటీ ఫౌండేషన్, న్యూఢిల్లీ సంయుక్త చొరవతో శ్రీ అలోక్ వర్మ, డాక్టర్ ఆర్ శ్రీధర్ కలిసి రూపొందించిన ప్రాజెక్ట్ శ్రీమతి శైలజా సుమన్, జాహేద్ ఫారూఖీల సమన్వయ కార్యక్రమమే అనుభవ్, వయోధికుల అనుభవాల జీవన సౌరభం. వైద్యులు, ఆసుపత్రులు, వృద్ధాశ్రమాలు, కార్యాచరణ కేంద్రాల వివరాలు అందించి న్యాయపరమైన మార్గదర్శకత్వంలో భావోద్వేగాలకు మద్దతునిస్తూ వృద్ధుల దుర్వినియోగం, నిరాశ్రయుడైన వృద్ధులను రక్షించడం వంటి వాటికి సంబంధించిన సమాచారం కోసం సీనియర్ సిటిజన్ల కోసం జాతీయ టోల్ ఫ్రీ హెల్ప్ లైన్ నంబర్ 14567, టోల్ ఫ్రీ నంబర్ మరొకసారి 145667ను సంప్రదించవచ్చు. హెరిటేజ్ ఫౌండేషన్ హైదరాబాద్ సమర్పణలో అనుభవ్, వయోధికుల అనుభవాల జీవన సౌరభంలో మిమ్మల్ని ఇప్పుడు పలకరిస్తున్న వారు కవి, రచయిత, ఆకాశవాణి కార్యక్రమాల విశ్రాంత నిర్వహణాధికారి సుధామ. శాంతి గురించి మాట్లాడటం అంటే యుద్ధ విరామం గురించి మాట్లాడటం. శాంతి గురించి మాట్లాడటం అంటే యుద్ధ విరామం గురించి మాట్లాడటం. యుద్ధ విరామం గురించి మాట్లాడటం అంటే రానున్న వ్యూహం గురించి మాట్లాడటం. యుద్ధానికి మధ్య శాంతి ఒక విరామ చిహ్నం అయినప్పుడు, యుద్ధానికి మధ్య శాంతి ఒక విరామ చిహ్నం అయినప్పుడు శాంతి కోసం యుద్ధం చేయక తప్పదు. శాంతి కోసం యుద్ధం చేయక తప్పదు. రాజీ పడటం శాంతి కాదు. కాళ్ళు బారచాపి క్రియాశూన్యం అవడం శాంతి కాదు. బుద్ధిని, హృదయాన్ని జోకొట్టడం శాంతి కాదు. చేతులు ముడుచుకుని నోట్లోకి ముద్ద వెళ్లాలనడం శాంతి కాదు. అలిగి మూల కూర్చోవడం శాంతి కాదు. దేశం గొప్పదని పడక్కుర్చి కలలు కనడం శాంతి కాదు. దేశం గొప్పదని పడక్కుర్చి కలలు కనడం శాంతి కాదు. శాంతి గొప్పదే. గొప్ప శాంతి కోరేవాడివే అయితే ఆయుధాల విన్నాణం తెలియాలి. యుద్ధ స్పృహలో ఉండాలి. దుశ్శాసన హస్తగతాలై విడివడి ముడివడని ద్రౌపది శిరోజాలు యుద్ధ స్పృహే. దుశ్శాసన హస్తగతాలై విడివడి ముడివడని ద్రౌపది శిరోజాలు యుద్ధ స్పృహే. నర్తనశాలలో ఉత్తర నాట్య శిక్షణాశ్రితాలైన బృహన్నల హస్తపాద విన్యాసాలు యుద్ధ స్పృహే. అజ్ఞాతం పదునెక్కే ఆయుధం. అజ్ఞాతం పదునెక్కే ఆయుధం. అజ్ఞాతమైన అరణ్యమైన శాంతి కోసమే. శాంతి కోసం అంటే శాంతి కోసమైన యుద్ధం కోసం. పోరాటశీలి కానివాడు శాంతికి సమార్హుడు కాలేడు. పోరాటశీలి కాలేనివాడు శాంతికి సమార్హుడు కాలేడు. సంఘర్షించని వాడు శాంతికి యోగ్యుడు కాడు. శాంతి అంటే స్నేహం కూడాను. స్నేహం అంటే సంఘటితం అవడం. సంఘటితం అవడం అంటే అణచివేతను ఎదుర్కోవడం. శాంతి సమాహారం కావాలంటే సమరం అనివార్యం. శాంతి కోసం శాంతిలో ఉంటూ ఆలోచించాల్సింది శాంతి గురించి కాదు, శాంతి కోసం ఎదుర్కోవాల్సిన యుద్ధం గురించి. శాంతి కోసం శాంతిలో ఉంటూ ఆలోచించాల్సింది శాంతి గురించి కాదు, శాంతి కోసం ఎదుర్కోవాల్సిన యుద్ధం గురించి. అందుకే శాంతి గురించి లక్షిస్తే పోరాటానికి సిద్ధం కావాలి. ఎర్ర పౌరాల్లాంటి నీ హృదయ హస్తాలను ఆయుధం రెక్కలతో స్వేచ్ఛగా పైకెగరనీయాలి. ఎర్ర పౌరాల్లాంటి నీ హృదయ హస్తాలని ఆయుధం రెక్కలతో స్వేచ్ఛగా పైకెగరనీయాలి. ఇక నుంచి శాంతికపోతమే అనకు, సమరకపోతం అను. సమరకపోతం అను. ఈ కవిత శీర్షిక సముద్రం. సముద్రం ఎన్ని కళ్ళ కన్నీళ్లు తుడిచిందో, ఉప్పు లేనిదే రుచి లేదని జీవితమంత రుచిగా మారిందో. సముద్రం ఎన్ని కళ్ళ కన్నీళ్లు తుడిచిందో. విషాదానందాలనేవి దాచుకోక సముద్రం. విషాదానందాలనేవి దాచుకోక సముద్రం. తెరలు తెరలుగా, అలలుగా, నిండుగా అనుభూతి లోతులతో ఇసుక తీగల వెంట జోరుగా దొర్లుతూ ఉంటుంది. సముద్రం పాడుతుంది. పౌర్ణమి రాత్రి వెన్నెల పోటై, ఒంటరి గుండెల మాటై, గంభీరతకు అవ్యక్త బడబాగ్రులకు దీటై సముద్రం గొంతెత్తి నిశ్శబ్దమంత విస్తీర్ణంలో నినదిస్తూ ఉంటుంది. నిశ్శబ్దమంత విస్తీర్ణంలో నినదిస్తూ ఉంటుంది. ఇసుక తిన్నెలు కంటి రెప్పల్లా పొడిబారుతున్న తడితో ఉంటాయి. పాట పొంగినప్పుడల్లా తిన్నె ఆర్ద్రమవుతూ ఉంటుంది. పొడి ఇసుకలో ఓ అనుభూతి క్షణాన్ని పొల్లలాగుచ్చి, పొడి ఇసుకలో ఓ అనుభూతి క్షణాన్ని పొల్లలాగుచ్చి
దాన్ని వెతుకులాడుతూ గెలుస్తూ ఓడుతూ ఆడుతూ ఉంటుంది స్నేహం. వెన్నెల స్నానాలను ఒక తంత్రి మీద, చిత్ర హృదయ రసాలను ఒక తీగ మీద ఒక్కొక్కసారిగా కూర్చుకుంటూ ఏతారా మీద ఎవడికి వాడు క్షణాలను విడుతూ ఉంటాడు, ఎవడికి వాడు క్షణాలని విడుతూ ఉంటాడు. జ్ఞాపకాల పడవతో గత జలధిని దాటుతూ ఉంటాడు, జ్ఞాపకాల పడవలతో గత జలధిని దాటుతూ ఉంటాడు. అందని ఏదో ఆనందపు అక్షరం అనంతం పలక మీద రేపటి ఆకారాన్ని వేసుకుంటూ ఉంటుంది. సముద్రం నవ్వుతూ ఉంటుంది, నురగలతో ముసిముసి విసురుతూ ఉంటుంది, శ్రావ్యంగా అనల్పార్థంలో పలుకుతూ ఉంటుంది. సముద్రం గుండె గుప్పిట్లో ఉన్నట్లే ఉంటుంది, సముద్రం గుండె గుప్పిట్లో ఉన్నట్లే ఉంటుంది. సముద్రం శిరస్నానపు బాల్సీలానే ఉంటుంది, సముద్రం ఎగసిపడే కెరటంలా ఉంటుంది, సముద్రం కన్నీరంత ఉప్పగా ఉంటుంది, సముద్రం నవ్వంత నురగగా ఉంటుంది, సముద్రం ప్రేమ అంత విశాలంగా ఉంటుంది, సముద్రం కరుణాంత లోతుగా ఉంటుంది, సముద్రం పాటల గొంతంత గంభీరంగా ఉంటుంది, సముద్రం స్నేహమంత నీలంగా ఉంటుంది, సముద్రం మృత్యువంత దూరంగా ఉంటుంది, సముద్రం జీవితంలా ఉంటుంది, సముద్రం జీవితంలా ఉంటుంది, సముద్రం జీవిస్తుంది, సముద్రమై సముద్రం సముద్రిస్తుంది, సముద్రమై సముద్రం సముద్రిస్తుంది.